Luke chapter 17. Ἔιπεν δὲ πρὸς τοὺς μαθητὰς αὐτοῦ· ἀνένδεκτόν ἐστιν τοῦτα σκάνδαλά με ἐλθεῖν· πλὴν οὐαί, δι᾽ οὗ ἔρχεται. Λυσιτελεῖ αὐτῷ· ἐ λίθας μυλλικὰς περίκειται περὶ τὸν τράχηλον αὐτοῦ, καὶ ἔρριπται εἰς τὴν θάλασσαν, ἐ ἣν ἐσκανδαλίσει τὸν μικρὸν τοῦτον ἕνα. Προσέχετε ἑαυτοῖς. Ἐὰν ἁμάρτῃ ὁ ἀδελφός σου, ἐπιθύμησον αὐτῷ, καὶ ἐὰν μετανοήσῃ, ἄφες αὐτῷ. Καὶ ἐὰν ἑπτάκις ταῖς ἡμέραις ἁμαρτήσῃ ἐν σοὶ, καὶ ἑπτάκις ἐπιστρέψῃ πρὸς σὲ λέγων· μετανοῶ, ἀφέσεις αὐτῷ. Καὶ εἶπαν οἱ ἀπόστολοι τῷ Κυρίῳ· πρόσθες ἡμῖν πίστιν. Εἶπεν δὲ ὁ Κύριος· ܐ ἔχετε πίστιν ὡς κάκκον σινάπεως, ἐλέγετε ἄν τῇ συκαμίνῳ ταύτῃ· ἐκριζώθητι καὶ φυτούθητι ἐν τῇ θαλάσσῃ, καὶ οὐπ᾽ ἔκουσιν ἄν ὑμῖν. Τίς δὲ ἐξ ὑμῶν, δοῦλον ἔχων ἀράτριոնτα ἢ ποιμαίνοντα, ὃς εἰσελθόντι ἐκ τοῦ ἀγροῦ ἐρεῖ αὐτῷ· εὐθέως παρελθὸν ᾐνάπισε; ἀλλ᾽ οὐκὶ ἐρεῖ αὐτῷ· ἑτοίμασον τί δείπνησω, καὶ περιζωσάμενος διεκάνει μοι, ἕως φάγω καὶ πίω, καὶ μετὰ ταῦτα φάγεσαι καὶ πίεσαι σύ; Μὴ ἔχει χάριν τῷ δούλῳ ἅ τε ἐποίησεν τὰ διαταχθέντα; Οὕτως καὶ ὑμεῖς, ὅταν ποιήσητε πάντα τὰ διαταχθέντα ὑμῖν, λέγετε, ὅτι δοῦλοι ἀκραίοι ἐσμιν, ἅ ὠφέλαμεν ποιῆσαι πεποιήκαμεν. Καὶ ἐγένετο ἐν τῷ πορεύουσι εἰς Ἱερουσαλήμ, καὶ αὐτὰς διέρχετο διὰ μέσον Σαμαρείας καὶ Γαλιλαίας. Καὶ εἰσερχομένου αὐτοῦ εἷς τινα κώμειν ἀπήντησαν 10 λεπροὶ ἄνδρες, οἱ ἀνέστησαν πάρωθεν. Καὶ αὐτοὶ ἦραν φωνὴν λέγοντες· Ἰησοῦ, ἐπιστάτα, ἐλέησον ἡμᾶς. Καὶ ἰδὼν εἶπεν αὐτοῖς· πορευθέντες ἐπιδείξατε ἑαυτοὺς τοῖς ἱερεῦσιν. Καὶ ἐγένετο ἐν τῷ ὑπάγειν αὐτοὺς ἐκαθαρίσθησαν. Ἕς δὲ ἐξ αὐτῶν, ἰδὼν ὅτι ἰάθη, οὐπ᾽ ἔστρεψεν μετὰ φωνῆς μεγάλης, δοξάζων τὸν Θεόν, καὶ ἔπεσεν ἐπὶ πρόσωπον παρὰ τοὺς πόδας αὐτοῦ, εὐχαριστῶν αὐτῷ, καὶ αὐτὰς ἦν Σαμαρείτης. Ἀποκριθεὶς δὲ ὁ Ἰησοῦς εἶπεν· Οὐκ οἱ 10 ἐκαθαρίσθησαν; Οἱ δὲ ἐννέα ποῦ; Οὐκ ἠρέθησαν ὑποστρέψαντες δουναιδάξαν τῷ Θεῷ, εἰ μὴ ὁ ἀλλαγενὴς οὗτος; Καὶ εἶπεν αὐτῷ· Ἀναστάς, πορεύου, ἡ πίστις σου σέσωκέν σε. Ἐπερωτηθεὶς δὲ ὑπὸ τῶν Φαρισαίων πότε ἔρχεται ἡ βασιλεία τοῦ Θεοῦ, ἀπεκρίθη αὐτοῖς καὶ εἶπεν· Οὐκ ἔρχεται ἡ βασιλεία τοῦ Θεοῦ μετὰ παρατηρήσεως, οὐδὲ ἐροῦσιν· ἰδοὺ ὅδε, ἢ ἐκέ· ἰδοὺ γὰρ ἡ βασιλεία τοῦ Θεοῦ ἐν ταῖς ὑμῶν ἐστιν. Εἶπεν δὲ πρὸς τοὺς μαθητάς· ἐλεύσανται ἡμέραι, ὅτι ἐπιθυμήσητε μίαν τῶν ἡμερῶν τοῦ Υἱοῦ τοῦ ἀνθρώπου ἰδεῖν, καὶ οὐκ ἅψεσθε. Καὶ ἐροῦσιν ὑμῖν· ἰδοὺ ἐκέ, ἢ ἰδοὺ ὅδε· μὴ ἀπέλθητε, μηδὲ διώξητε. Ὥσπερ γὰρ ἡ ἀστραπὴ ἀστράπτουσα ἐκ τῆς ὑπὰ τὸν οὐρανὸν εἰς τὴν ὑπ᾽ οὐρανὸν λάμπει, οὕτως ἔσται ὁ Υἱὸς τοῦ ἀνθρώπου. Πρῶτον δέ δὲ αὐτὸν πολλὰ παθεῖν καὶ ἀποδοκιμασθῆναι ἀπὸ τῆς γενεᾶς ταύτης. Καὶ καθὼς ἐγένετο ἐν ταῖς ἡμέραις Νῶε, οὕτως ἔσται καὶ ἐν ταῖς ἡμέραις τοῦ Υἱοῦ τοῦ ἀνθρώπου. Ἔσθιον, ἔπινον, ἐγάμουν, ἐγαμίζοντα, ἄκρι ܗῖς ἡμέρας εἰσῆλθεν Νῶε εἰς τὴν κιβωτόν, καὶ ἦλθεν ὁ κατακλυσμός καὶ ἀπόλυσεν πάντας. Ὁμοίως καθὼς ἐγένετο ἐν ταῖς ἡμέραις Λώτ. Ἔσθιον, ἔπιναν, ἐγάρονταν, ἐπώλουν, ἐφοίτευον, ᾠκαδάμουν. Ἡ δὲ ἡμέρα ἐξῆλθεν Λὼτ ἀπὸ Σαδάμων. Ἔβρεξεν πῦρ καὶ θέαν ἀπ᾽ οὐρανοῦ, καὶ ἀπόλυσεν πάντας. Κατὰ τὰ αὐτὰ ἔσται ἡ ἡμέρα ἡ υἱὸς τοῦ ἀνθρώπου ἀποκαλύπτεται. Ἦν ἐκείνῃ τε ἡμέρᾳ ܗ ς ἔσται ἐπὶ τοῦ δώματος καὶ τὰ σκεύη αὐτοῦ ἐν τῇ οἰκίᾳ, μὴ καταβάτω ἄρει αὐτά, καὶ ἅ ἐν ἀγρῷ ὁμοίως, μὴ ἐπιστρέψατο εἰς τὰ ὀπίσω. Μνημονεύετε τῆς γυναικὸς Λώτ. ܗ ς ἐὰν ζητήσῃ τὴν ψυχὴν αὐτοῦ περιποιήσασθαι, ἀπολύσει αὐτήν· ܗ ς δ᾽ ἂν ἀπολύσει, ζωαγονήσει αὐτήν. Λέγω ὑμῖν, ταύτῃ τῇ νυκτὶ ἔσονται δύο ἐπὶ κλίνης μιᾶς, ܗ ἕς παραλημφθήσεται, καὶ ܗ ἕτερος ἀφεθήσεται. Ἔσονται δύο ἀλέθουσαι ἐπὶ τῷ ἀλτᾷ, ἡ μία παραλημφθήσεται, ἡ δὲ ἑτέρα ἀφεθήσεται. Καὶ ἀποκριθέντες λέγουσιν αὐτῷ· Ποῦ, Κύριε; Ἡ δὲ εἶπεν αὐτοῖς· Ἁποῦ τὰ σῶμα, ἐκεῖ καὶ οἱ ἀητοὶ ἐπισυναχθήσονται.